ด้วยใจจริงๆ นั่นน่ะ ต้องปฏิบัติตาม บูชาแปลว่ายินดีกระทำตาม เมื่อยินดีกระทำตามแล้ว ผลก็เกิดกับเจ้าของเองเด้ บ่ได้เกิดกับเพิ่นดอก บ่ต้องมาเอาใจ บ่ต้องมาหาดอกไม้มาไหว้ดอกเนาะ มันหก มันว่าซั่นแท็กซี่ เดี๋ยวก็ดอกร่วงลงทั้งหน้าทั้งหลัง ยากแต่นำดอกไม้เนาะ ให้มีอยู่จักหน่อย ยากแต่ของมาถวายเอาใจหยังกับเพิ่นเนาะ บ่ต้องหานั่นนี่มาน่ะ มาฝึกเอาเอง เฮ็ดเอาเอง เป็นเอาเอง นั่นแหละจึงขึ้นชื่อว่าบูชา บูชาอันสูงสุดคือการปฏิบัติตาม แม่นบ่ล่ะ เฮ็ดแต่เจ้าของก็อยู่กับความรู้สึกตัวเองได้ พระพุทธเจ้าเพิ่นก็เว้าไว้พอแฮงแล้วเด้ล่ะ แม่นบ่ล่ะ วักกะลิ ถึงเธอจะจับชายจีวรแห่งเราตถาคตเดินตามไปทุกฝีก้าว ก็ไม่ได้ขึ้นชื่อว่าบูชาตถาคต ก็ยังไม่ได้ขึ้นชื่อว่าเห็นเราตถาคต เห็นไหม มันบ่ธรรมดาเลย นั่นแหล้ว 4 ปีได้เพิ่นบวช นั่งเบิ่งพุทธเจ้าอยู่หั่น เพิ่นไล่หนีตี้ นั่นแหล้ว เพิ่นไล่หนี เอ้า บวชมาทั้งเบิดนี่ก็บ่ได้ปรารถนาสิ่งอื่นดอก นอกจากสิได้มาอยู่ใกล้พระศาสดา พระพุทธเจ้า แค่ขอให้ได้เบิ่งซุมื้อก็เอาละนะ โอ้ย ผิดใจอย่างแฮง ว่าถืกไล่หนี บ่มีความหมายอีกชีวิตนี้ ถ้าบ่ได้เห็นพระพุทธเจ้าแต่ละมื้อนี่ เห็นบ่ ไป ตายดีกว่ากูนะ เห็นบ่ มันเลยตายแล้ว ไปฆ่าตัวตายเด้ ย่างไป ย่างไป ไปขึ้นสู่เหวนี่ ขึ้นทั้งเหว ถ้าบ่เห็นพระศาสดาไล่หนีแล้ว ต่อไปนี้สิบ่เห็นอีกนะ มันเป็นเรื่องที่ทุกข์ทรมานเหลือเกิน เห็นทุกข์ เข้าใจบ่ ทุกข์เพราะว่าบ่เห็นพระพุทธเจ้า นี่เห็นทุกข์ก็ได้บัดนี้ เมื่อเห็นทุกข์แล้ว ขอตายเสียดีกว่ากระโดดลงตัว ตัดตายแล้วเด้ นั่น จักบ่นี่ ตัดตาย เลยความตายไง จักบ่ มันบ่ย้านตายแล้ว มันมีแนวรั้งไป ดึงไปแบบนั้น โดดลงมาติ จิตมันรวม เข้าใจบ่ โดดลงมานั่น จิตมันรวม มันสิเป็นเพียงแค่ปฐมฌานนั่นเด้ บ่ได้หลายเด้ พุทธเจ้าก็เกิดเป็นพุทธนิมิตเกิดขึ้น แสดงธรรมในขณะที่ค่อยๆเลื่อนลงมา ก่อนสิถึงพื้นก็บรรลุอรหันต์นะ ซั่นแล้ว ก็บ่ตายเด้ล่ะ นั่นแหละ เข้าใจแล้วบ่ คำว่าข้ามความตายมันได้ ต้องบ่ห่วงตายตัวนั้นน่ะ เห็นบ่ซั่น บ่ห่วงแล้ว คือพวกไปธุดงค์นี่ หม่นป่าหม่นดงนี่ เนาะ ดงต้องดงจริงๆเด้ บ่ได้ให้ไปหนทางเด้ ถ้าว่าไปหนทางหรือว่าไปนำบ้านนำเมือง บ่ให้ไป